މަރުކަޒެއް ގާއިމްކޮށްދިނުމަށް ސަރުކާރަށް ގޮވާލާ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 167 ވަނަ މާއްދާގެ ދަށުން މި ގަރާރު އަޅުގަނޑު ހުށަހަޅަން. އަޅުގަނޑު އެދެން މި ގަރާރަށް އިއްޒަތްތެރި މެމްބަރުން ބަހުސް ކުރުމަށް ފަހު، މި ގަރާރު ކޮމިޓީއަކަށް ގެންދަވާ އިތުރަށް މަޝްވަރާ ކުރައްވާ، އަދި މި ކަމުގަ ޝާމިލްވާ ފަރާތްތަކާ އެކު އެ މަޝްވަރާތައް ހިންގާދެއްވުން. އެމްޑީޕީގެ ޗެއާޕާސަން އަދި އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ މެމްބަރު ހަސަން ލަތީފް ހުށަހެޅުއްވި ގަރާރަކީ، މާލޭގަ ޒުވާނުންނަށް ފަސޭހަކަމާއެކު މިއުޒިކް އަޑުއަހާލާ، އެކުވެރިންނާ ބައްދަލުކޮށްލާ، ހާސްކަމުން ބޭރުގަ އުފާވެރި މާހައުލެއްގަ ހީ ސަމާސާކޮށް މަޖާކޮށްލާ، އެއްވެ ތިބެވޭނެ ފަދަ މަރުކަޒެއް ގާއިމްކޮށްދިނުމަށް ސަރުކާރަށް ގޮވާލާ ހުށަހަޅާފައިވާ ގަރާރެއް. މިއަދު މި ގަރާރު ހަސަން ލަތީފް ހުށަހެޅުމުން މިކަން ވެފަވަނީ ބައެއް ދަންނަ ބޭކަލުން ފަދަ ބޭފުޅުންނަށް ބަލައިގަންނަން ދަތި އުނދަގޫ ކަމަކަށް. އެ ބޭފުޅުން ވިދާޅުވީ މިއުޒިކް ހަރާމް ކަމަށް. ހުށަހެޅުނު ގަރާރުގެ އަސްލު މަގްސަދަށްވުރެ ކުރިން ވިދާޅުވީ މިއުޒިކްގެ ވާހަކަ. ނަމަވެސް އަހަރެންގެ ނަޒަރުގަ މާލޭގަވެސް އަދި ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަވެސް އުފާކޮށް މިއުޒިކް އަޑުއަހާލާ، ރަހުމަތްތެރިންނާ ވާހަކަ ދައްކާލާ މަޖާކޮށްލާނެ ތަނެއް އޮންނަން އެބަޖެހޭ. ސަބަބުތައްވެސް އެބަހުރި. އެންމެ ބޮޑު އެއް ސަބަބަކީ، މުޖްތަމަޢުގަ މަގުމަތިވަމުން އަންނަ ޒުވާނުންނަށް ގޮތެއް ހޯދައިދިނުން. ޒުވާނުންނަށް ގެއިން ނިކުމެގެން ގޮސް ވަންނާނެ ކޮންމެވެސް ތަނެއް އޮންނަން އެބަޖެހޭ. އެ ވަންނަ ތަނަކީ މަސްތުވާތަކެތީގެ އައްޑާޔަކަށް ނުވަތަ މަގުމަތީގަ ތަޅާފޮޅާ މާރާމާރީ ހިންގާ މީހުންގެ ޖަގަހަޔަކަށް ވުމުން މިއަދު ގަރާރާ ދެކޮޅު ހެދި ބޭފުޅުންނަށް އެންމެ ރަނގަޅީތޯ؟ މައުލޫމާތު ލިބޭ ގޮތުގަ މަގުމަތީގަ ތަޅާފޮޅުމާ، މަސްތުވާތަކެތި ވިއްކުމާ އަދި ފޭރުން ފަދަ ކުށްތައް ގޭންގުތަކާ ގުޅިގެން ކުރާ 1000އަށްވުރެ ގިނަ ކުދިން މިހާރުވެސް އެބަތިބި. އެކުދިން ކުށުގެ ވެށީގެ ތެރެއަށް ދާ ސަބަބުތަކުގެ ތެރޭގަ އާއިލީ މައްސަލަތަކާ، ސްކޫލްތަކަށް ގެންގުޅޭ ތަފާތުކުރުމާ، ރަހުމަތްތެރިންގެ ޕްރެޝަރާ، ހުސް ވަގުތުގަ ކުރާނެ ކަންކަން ނެތުން ފަދަ ކަންކަން ޖުވެނަލް ޖަސްޓިސް ޔުނިޓުން ފާހަގަކޮށްފަވޭ. ޖުވެނަލް ޖަސްޓިސް ޔުނިޓަށް 2018 ވަނަ އަހަރު ހުށަހެޅިފަވާ މައްސަލަތަކުގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ނިސްބަތުން އެންމެ ގިނައިން ހުށަހެޅިފަވަނީ އުމުރުން 16 އަހަރާ 18 އަހަރާ ދެމެދުގެ ކުދިންގެ މައްސަލަތައް. މީގެ ތެރެއިން އެންމެ ގިނައީ 16 އަހަރުގެ އަންހެން އަދި ފިރިހެން ކުދިންގެ މައްސަލަތައް. އަންހެން ކުދިންގެ މައްސަލަތަކަށް ބަލާއިރު، ގިނަ ކުދިންނަކީ އެކުދިންނަށް ދޭންޖެހޭ ރައްކާތެރިކަން ނުދެވިގެން ކުށުގެ ވެއްޓަށް އަންނަ ކުދިންކަން ހުށަހެޅިފަވާ މައްސަލަތަކުން ފާހަގަކޮށްފަވޭ. އެގޮތުން އެ ޔުނިޓުން 2015، 2016، 2017 ވަނަ އަހަރާ، 2018 ވަނަ އަހަރުގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، އެވްރެޖްކޮށް ކުށަށް އަރައިގަންނަ ކުދިންގެ އުމުރު ހަގުވަމުން އަންނަކަން ފާހަގަކުރެވޭ. މިގޮތުން ގިނަ ކުދިންގެ އަޚްލާޤީ މައްސަލަތަކާ، ނުރައްކާތެރި ސުލޫކީ މައްސަލަތައް ހުރުމާ، ކުށުގެ ވެށީގަ އުޅޭ ދޮށީ އުމުރުގެ މީހުންނާ ގުޅުން ބެހެއްޓުމުން ކުށަށް ހުށަހެޅުމުގެ ފުރުސަތު ބޮޑުކަން ފާހަގަކުރެވޭ. މިގޮތުން 2015 ވަނަ އަހަރުގެ ތެރޭގަ އުމުރުން 15 އަހަރުގެ ކުދިން ކުށުގެ ވެއްޓަށް ހުށަހެޅިފަވާ އަދަދު އިތުރުވެފަވާއިރު، 2018 ވަނަ އަހަރު 16 އަހަރުގެ ކުދިންގެ މައްސަލަތައް އިތުރުވެފަވާކަން ފާހަގަކުރެވޭ. މި ތަފާސް ހިސާބުތައް 2018 ވަނަ އަހަރުން ފަށައިގެން އެ ޔުނިޓްގެ ވެބްސައިޓްގަ ޝާއިޢުކުރުން ހުއްޓާލާފަވާތީ މިހާރުގެ ހާލަތެއް މާބޮޑަކަށް ނޭނގެ. ނަމަވެސް އަދިވެސް ކުށަށް އަރައިގަންނަ ކުދިންގެ އަދަދު އަންނަނީ ދުވަހަކަށްވުރެ ދުވަހެއް އިތުރުވަމުން. މަސްތުވާތަކެތީގެ ހާލަތުވެސް އޮތީ ހަމަ މިހެން. މިހާރުވެސް އެކި ކަހަލަ ފަރުވާއަށް ހުކުމްކޮށް ފަރުވާ ނުފެށި 889 މީހުން އެބަތިބި. އޭގެ ތެރޭގަ ޑްރަގް ރިހެބިލިޓޭޝަން ފަރުވާދޭ މަރުކަޒަކަށް ގޮސް ފަރުވާ ދޭންޖެހޭ 602 މީހަކާ، ކޮމިއުނިޓީ ފަރުވާއަށް ހުކުމްކޮށްފަވާ 223 މީހެއްގެ އިތުރުން، އިންޑިވިޖުއަލް 3 މަހުގެ ފަރުވާއަށް ހުކުމްކޮށްފަވާ 64 މީހެއް ހިމެނޭ. މާރާމާރީއާ ވައްކަން ކުރުމާ، ފޭރުމާ، ޖިންސީ އަނިޔާ، ގޯނާ އަދި ރޭޕްގެ ތަފާސް ހިސާބުތައްވެސް ހުރީ މިހާ ކަންބޮޑުވާ ދަރަޖައެއްގަ. ދިވެހިރާއްޖޭގަ ހަރުކަށި ފިކުރުގަ ކުޑަކުދިންނާ ޒުވާނުން ޖެހިފަވާއިރު، އެތައް ސަތޭކަ ބަޔަކު ވަނީ ހަނގުރާމަތަކަށްވެސް ފުރައިގެން ގޮސްފަ. ދިވެހިރާއްޖޭގަ މާލޭގަ ތޮއްޖެހެން އުޅެންޖެހުމުގެ ހިސާބުން މަގުމަތިވެ މަގުގެއްލޭ ކުދިންނަށް ފަރުވާދޭނެ ކެޕޭސިޓީން އަދި ދިވެހިރާއްޖޭގަ އެއްވެސް ދީނީ މަރުކަޒެއްގަވެސް އަދި އިލްމުވެރިއެއްގެވެސް ހުރިތަނެއް ނުފެނޭ. ހުރިނަމަ ދިވެހިރާއްޖޭގަ ޒުވާނުންނާ ކުޑަކުދިންގެ ބޮޑު ޕަސެންޓޭޖެއް މި ހާލަތުގަ އެ މަރުކަޒުތަކުންނާ އިލްމުވެރިން ނުޖެއްސެވީސް. ރާއްޖޭގަ ޒުވާނުންނާ ރައްޔިތުންގެ ހިތްހަމަޖެހުން މަރުކަޒުތަކާ، ސެންޓަރުތަކާ، ސްޓޭޖްތައް ވެސް އަޅަންޖެހޭ. ސަބަބަކީ މުޖްތަމަޢުގަ ލާޗާރު ބިޗާރަށް އުޅޭ މީހުންނާ މަގުގެއްލޭ މީހުންނަށް ދައުލަތުން އަޅާލަން ޖެހޭތީ. ޒުވާނުންގެ ފޫހި ފިލުވައިދިނުމަކީ ވެސް ދައުލަތަށް ކޮންމެހެން ކުރަންޖެހޭ ކަމަކަށް މިއަދު މިވަނީ ވެފަ. ފޫހިވެފަ ތިބި ޒުވާނުންތަކެއްގެ މަގު ގެއްލުން ގާތް. ނަމަވެސް މި މާޔޫސްކަން ދުއްވާލެވެން އޮތް ހައްލަކީ އީވާ ވިދާޅުވާ ގޮތަށް މިއުޒިކު ކަމަށް ވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. ގައުމެއްގެ ސަގާފަތާ، ގައުމެއްގެ އާދަކާދަޔާ، އެއީ ގައުމެއްގެ ރޫހު ގެނެސްދޭ އެއްޗިއްސަކީ. އެ ސަގާފަތާ އާދަކާދައިގެ ތެރޭގަ މިއުޒިކާ، ލަވަޔާ، ޅެމާ، ވާހަކަޔާ، ތަމްސީލާ މި އެއްޗިއްސާ ނުލާ ގައުމެއްގެ ސަގާފަތެއް، ގައުމެއްގެ ތަރިކައެއް، އަދި ގައުމެއްގެ ރޫހެއް ވެސް ނޯންނާނެ. އިއްޒަތްތެރި ރައީސް، މުޅި ދުނިޔެ، ގައުމު އެކަންޏެއް ނޫން، މުޅި ދުނިޔެ އުޖާލާ ކޮށްލަން، އިންސާނާ އުޖާލާ ކޮށްލަން އަޅުގަނޑުމެން ގެންގުޅޭ އެއްޗަކީ މިއުޒިކް.